I see you, you see me. This is the world we dreamed it'd be. The day has arrived. 오늘은 플라워 필드로 떠납니다. 아침에 일어나니 비가 많이 내려서 걱정을 하며 외출 준비를 했지만 날씨를 체크하면서 달리고 있답니다. 비가 내리는 오늘의 온도는 우리 동네 5도. 빗속에 이상한 물체를 발견했어요. 앞으로 달려가서 구경해 봅니다. 급한 대로 아침은 슈퍼에서 사온 크로아상에 에멘탈 치즈 넣어서 먹는데 왜 이렇게 맛있는지요. 오늘 무조건 가야 하는 이유는 오늘이 마지막 날이랍니다. 예쁜 마을을 지나 조금 달리니 바로 필드가 나타났어요. 꽃에 미친 사람들이 모이는 플라워 필드. 다행히 이곳은 비가 내리지 않네요. 벌써 많은 차들이 보이네요. 주차 요원들도 많고 저 멀리 꽃도 보여요. 새 부츠 신었어요. For the first time I would like my name just because of the way you say. 날씨가 추워서 겨울 옷을 입고 왔어요. 겨울 목도리도 두르고요. 날씨가 좋아지기를 기대하는 수밖에 없어요. 델피늄 꽃밭 사이로 와일드 플라워가 너무 예쁘게 피어 있어요. 와일드 플라워는 참지 못하는 한 사람이잖아요. 꽃을 꺾어들고 사진을 찍었답니다. 집에까지 갖고 오기에는 갑자기 날씨가 또 맑아졌답니다. 섹션별로 심어져 있었는데요. 특히 이 화이트 코너 너무 아름답죠. 다 아름답지만 그린과 화이트의 조화가 신비로웠어요. 너무 신나서 달려도 보고 뛰어도 보았답니다. 이 기분 아시나요? 이곳은 제가 몇 년 전 우연히 알게 된 플라워 꽃밭인데요. 1년에 한 번밖에 개장을 하지 않는답니다. 델피늄 꽃을 컬러별로 가득 심어놓고 수확하기 일주일 전에 일반인들에게 공개를 하는데요. 이때는 많은 사람들이 모여들기 때문에 미리 예약을 해서만 들어올 수 있어요. 이 꽃잎을 말려서 결혼식에 사용하는 콘페티를 만든다고 해요. 영국에서는 결혼식에 꼭 꽃가루를 사용하거든요. 갑자기 날씨가 따뜻해졌어요. 저도 옷을 갈아입으러 차로 가는 중에 만난 풍경이랍니다. 이번엔 다크 블루 섹션인데요. 다크 블루도 너무 예쁘죠. 자연의 경이로움에 감동이 밀려와요. 예쁘다, 사랑스럽다, 그리고 아름답다라는 말로는 표현이 부족한 것 같아요.
입구에는 사람들이 정말 많았는데요. 뒤로 가면 조용하고 사진 찍기가 정말 좋았어요. 이렇게 화려한 풍경에 둘러싸여 있을 때는 무엇을 해야 하나요? 여기저기 뛰어다니면서 꽃들을 감상하는 동안 제 얼굴에는 행복한 미소가 떠나지 않았답니다. 다양한 컬러의 꽃들과 적당한 바람 그리고 하늘의 구름까지 꽃에 미친 저에게는 너무 완벽한 곳이었어요. 특히 여기 칼라가 정말 아름다웠어요. 델피늄 핑크 플라워와 제 드레스가 너무 잘 어울리죠. 사람도 없고 바람이 부는데 제가 하고 싶은 것은 다 해본 것 같아요. 달려도 보고 꽃도 날려보고 책도 읽어보고 너무 멋진 플라워 필드예요. 혼자 보기 너무 아까워서 최선을 다해 이 분위기를 생생하게 담아보려고 엄청 노력했답니다. Oh, rain start to be. No. 라벤더 컬러에 도착했는데 비가 오기 시작했어요. 아시죠? 제 마음. 좋은 건 나누어야 하잖아요. 특히 이런 예쁜 것들은. 미니 델피늄은 일반 델피늄과 다르게 줄기가 강하고 바람에 강해서 들판에 잘 어울려요. Waking up in the flower bed, the sun is up, table set, we eat and drink. 비가 내리기 시작하자 모든 사람들이 사라졌어요. 덕분에 저는 더 마음껏 즐기고 있답니다. Time to live, time to die, and a time to be. Slow down. Listen for a heartbeat. With everything in motion. 다시 맑아졌어요. 기다린 보람이 있네요. 꽃을 배경으로 발레를 하는 어린이를 만났답니다. 모습이 예뻐서 영상을 찍었는데 인스타그램 주소가 잘못되었는지 찾을 수가 없어서 사진을 보내드리지 못했답니다. 기다릴 텐데 아쉽네요.
사람들이 정말 많아졌어요. 네? 특히 어린이들을 동반한 가족들이 많더라고요. Still a mystery. Don't worry about what you wear or eat. Just stop and smell the roses. Nothing here. 하늘의 구름이 너무 아름다워요. 갑자기 날씨가 너무 좋아져서 지금 들어오는 사람들은 너무 즐거울 것 같아요. 어딜 가나 날씨가 한몫하잖아요. 저는 아쉬움을 뒤로하고 내년을 기약하면서 집으로 돌아갑니다. 보기 아까운 풍경이라 긴 영상을 준비했답니다. 대리 만족하시길 바랍니다. 감사합니다. Just look.